我哋呢班打工仔，嘿，通街走的直頭係我為腸胃，搵個些少到月底啊，點夠使啊，銀個鬼，確係認真濕滯。最弊波斯肉跌發威嘅癲個雞，一味喺處係唔係啊亂嚟揮，翳親加身塊面拿起樂睇啊扭下計，你就認真開胃。半斤八兩啊，做到隻積咁嘅樣，半斤八兩濕水炮仗點會響？半斤八兩夠薑就揸槍走去槍，出咗半斤力想話攞返足八兩，家陣惡搵食邊有半斤八兩咁理想？吹脹我哋呢班打工仔，一生一世為錢幣啊做奴隸，嗰種辛苦折墮講出客貴，死俾你睇，咪話冇乜所謂，咪話冇乜所謂，咪話冇乜所謂。